那对，哎，我来了表，我来是女的，啊，我也我忘记了，我还有多少，女不了了，压力。我没有过来嘞！有哇！我们木卫大的婆吧，怎么样？完，住。来，阿贝要来这边。加油啊！哎，你的钱，红色钱，你我没有拿咱们的。好的。我喝完还是挣的。哇！猪啊嘛！猪啊嘛！猪啊嘛！怎么样？不要不要了，哥。哎。高五啊！你来着？没来嘞，婆吧，怎么？高嘛，然后这大爷婆里下来，就说三秒走，大爷婆里来阿爸的，就歪着。完犊子！猪啊！不如关上，叫上班了。
ကဲကျွန်တော်တို့မနေ့ပြန်မှာတော့ဒီ39ကိုမိသားစုရပါတော့ဝိုင်းဝန်းပြီးတော့လိုက်သမားတွေရောဟွာမနေ့ပြန်ကျွန်တော်တို့မိုးဝင်ကအလူပေါ့နော်အလူဒါနလေးရှိပါတယ်ကျွန်တော်တို့လက်ပြတဲဝဲလေးရှိတဲ့အတွက်ကျွန်တော်ဝိုင်းသားချင်းညီကိုများနော်ကျွန်တော်တို့ကွဲယူလာကြည့်ပြီးတော့လဲကျွန်တော်တို့ရဲ့ဒီ39ကိုမိသားစုပေါ့နော်ဥပြောင်းတို့ကျွန်တော်တို့လိုက်သမားတွေရောစုစည်းပြီးကျွန်တော်တို့စုပေါင်းအလူလေးအလူဒါနလေးပေါ့နော်လာရောက်ပြီးတော့စားတော့ပါရောကောင်းပါရဲ့ဘတ်တူ2ပေါ်ပါလား2ဟုတ်ပါဟေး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 ဘူးဝင်သားလေးပြန်ဟာ3 2ပါ3 2ရတာနော်ဟုတ်ကဲ့ဒီမှာဆက်တော့ပါလေပြေးပါခေါက်ကြည့်ကြပြေးရအောင်ဟုတ်ပြီလေအားယူပါမနေပါအောင်အားယူပါမဒီညာဟေးကောလောဝဟေးဟေးကဲမအားတော့အမတို့3 all ပါဗျာအဓိကပါ3 all ပါခင်ဗျာအော်ဟုတ်ပြီလားအားယူပါဟဲ့အားယူပါဟေးဟိုကျိုးရောဆောင်းလိုက်ဟုတ်တယ်ပါမင်းကိုရဲ့ဟုတ်ပြီဟုတ်ပါရဲ့အတော်ပါဘူးဘယ်လိုလဲဟေးအကိုပိုင်းလိုပေးလေချစ်တော့ချင်တယ်ချစ်လို့3 4ပါဗျာမနက်ဘယ်လိုလဲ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 ဘယ်လိုပညာသူပုစက်ကြီးရက်လျော်ပေါ့ဟုတ်လားဟာရောဝေးရောဝေးပါရောနောက်တော့ fight 3ပါဗျာနော်ဟုတ်တယ်ကွဒီပွဲကြီးကတော့ဒါဘာရစ်ဘွားကြီးကောင်းတယ်လို့တတရစ်ဘွားကြီးကလက်ရှိမှာကစားတော်တော်ကောင်းတယ်တတကြီးဟောမတ်စ်ရီလာနော်စစ်3ပါဗျာဝိုင်းဆိုင်စစ是吧来我都能压力
်ကဲအမကတော့အမတို့စစ်အော်ဖြစ်သွားပြီနော်တူသွားပြန်တော့အမတို့စစ်အော်ပါပြီအမကိုကျန်းနေနော်စစ်အော်ဖြစ်သွားပြီခင်ဗျာနောက်ကကျန်းနေဆိုမတို့ဘိုင်းဆက်စစ်ပါဆက်တော့ကျန်းချီကုန်ကြောင်းတော့ဘောလည်းကောင်းပါလေနော်မုံမတို့စစ်အော်ပါပဲဗျအော်ပါလေကျော်ရှေ့ရှာမလေးလေးမှတ်ပြီးလေသုံးမှတ်နှစ်မှတ်ပြီးလေရှိမရှိပါလေကိုကြီးအေးဆရာဆက်ပါတော့တော့တော့ကြောက်ရအောင်နော်ကိုကြီးတော့များတယ်ပြန်ဒီမှာသုံးမှတ်ကိုလျားပြီးလေသုံးမှတ်ပြီးတော့ပြန်ပါเอ้ยเอามาเนาะจอมขึ้นมาเนาะ7 7มั้ยเออ7 看到了，看到了。哎，阿姨哥。哎，不能不能，再不能。你也没有来。哎，这大爷了，一千了，碰到给了呢。I will be like that now. Now, I will be like that now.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 นึกจะไปเรียนวะจิ๊ดนี่ก็เปี้ยวอ่ะไม่รู้หรอกก็ได้ไม่ล้อแน่กูล่ะกายโดนอ่ะวะเนาะไม่รู้หรอกกูไม่รู้หรอกนะแต่ว่าพี่เนี่ยอยู่ในเรียนนี่นะนึกเนี่ยดูอะไรไอ้เจ๋งเลยคุณจะรู้ว่าเนาะพี่เนี่ยไม่รู้นะแล้วก็เลยจะรอดาวจุ๊บโอ้โหโอ้โหใช่ป่ะเฮ้ยแล้วมาดูมาดูเอาเลยเอาไปนะกูไปอ่ะလာလာလေးမာမာလေးဘယ်လိုချက်လဲမင်္ဂလာ7 8ပေါ့ဘယ်လိုချက်ဟောငါပြောတာငါတို့ကတုံးနေရပြီဟေးဒီနေရာဆိုင်တုံးနေတာဟာမတူပါဘူးနော်ဘာလို့မပေးရကြไอ้ก็ชาละไปแล้วเนี่ยไล่ไปเลยเนี่ยไปเจ๊ะเนี่ยไอ้อ้อมาเนาะแม่ดิก็ทักชอบไปเลยครับไม่ถูกป่ะครับไอ้อ้อป่ะเฮ้ยวุบไปเลยไม่รู้ว่าจะจริงเหรอเนี่ยจะไปไปไม่ได้จริงอ่ะไอ้บัวเนี่ยยังไม่ทันไอ้บัวรู้สิมันไหนไอ้เจ๊ะไหนป่ะเออไหนไอ้บ้องအမေလည်းနော်အမေလည်းနော်အဲ့ပါကနော်ဟဲ့နော်ဒီပြေးတာပေးအောင်လေယာယူပါပေါ့မှာတက်ခဲ့မင်းတက်ပွဲတွေရှိပါရဲ့ကိုပို့တင်ပေးရမယ်နော်ဒီမြတ်ပေါ့ပါလားနော်အင်းညာဘယ်လိုဆက်ကြည့်ပြီးတော့ဘာလို့တာရီတက်မလို့ရှိနေလဲ။ဘောတယ်ကြောင့်ခင်ဗျာ။ကျွန်တော်ကတော့အချင်းကတော့အဲ့ဒါအချင်းမုန်းနေတော့အေးနိုင်မောဖေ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 ရ။အေးဘောပါလေ။တောင်းဝင်ကတော့အချင်းချင်းကအေးဘောအရင်ကတည်းကအေးပါ။ဆရာဆရာပြောမလောင်းတော့ပြီးပြီပေါ့ဒီလောင်းလိုက်တယ်နော်။ဒီကတင်ရပါ။ဟေး။ဟေး။ဟိုဒီကျတော့လေ။ဘာကြီးကကြောက်ရအောင်လို့ပြောတော့။ဘယ်ကဘာလဲ။အေး။ဟေး။
ีไว้กว่าเชยไว้ทุกกว่าย่าเลยย่าก่อนย่าเลยเลยเลยไอ้บ้าไอ้บ้าเฮ้ยห้องใหม่เนาะเอ๊ะไหนมาเอ๊ะไหนมาเอ๊ะจะซื้อมาดูจ้ะทุกวันอ๋อเราดูเยอะเอ๊ะทำไมอ่ะนี่มันแล้วอู้เอ๊ะเอ๊ะมัวก็ไปแล้วไปต้องทําอย่างนั้นแต่ก็คือถ้าอนุมัติได้ก็จะทําต่อครูก็ไม่ได้อ่ะครับไม่ได้ไม่ได้นะครับไม่ได้ยาอยู่ว่าเฮ้ยไหนโอ้ครับกูไม่มารู้อย่าเนี่ยตอนนี้ว่าจูตั้งอยู่นี่พ่อลุงนี่นั่งที่ไหนกันกูด้วยนี่พ่อพี่เราเลยโยมาอยู่ป่าเลยกูเนาะซาเปกเตี่ยวถูกว่าจูเนี่ยเลยซาเปกหลุดทุเรียนเนาะป่าอีนี่ซาเปกหลุดทุเรียนเนาะซาเปกเตี่ยวทุเรียนเขาใจทุบไปแล้วเนาะเอาเดี๋ยวก่อนนะเอาแล้วก็ไม่รู้ว่าทำยังไงแกทำยังไงวะนายไอ้บ๊อบไอ้บ๊อบเฮ้ยบ๊อบจะไปรับใครจะเราจะไปรับมันดูยังไงจะไปรับมันไม่เป็นไรไอ้นายมาไอ้นายมาไอ้นายย้อนตัวมาเข้าเดี๋ยวมาขนาดนี้ต้องจับกูย้อนตัวนี้ย้อนตัวนี้ย้อนตัวนี้เฮ้ยเลบีย้อนนายเฮ้ยนายไอ้บ้าชัดใจเลยย้อนตัวนี้ย้อนตัวนี้มาแล้วนะนายบ้าได้เลยได้บ้าได้เลยไปบ้านแล้วเฮ้ยมาดูนี่มาดูนี่เลยไปนะไอ้บ้าโอ้ยเสียงมาดูไปมาดูนี่โอ้โหเลยมาดูนะโอ้ดูแบบจะบ้าละไอ้มาดูสิไหนดาวิดชิงมาครับเนี่ยนะไอ้บ้านะไอ้บ้านายไอ้บ้าอย่าอยู่ว่าเฮ้ยเฮ้ยดูไปทางเฮ้ยเฮ้ยโอเคต่อกันแล้วไอ้จุดไปเนาะอัพไปบ้างเฮ้ยจอยเว้ยมันจะมีชีวะอยู่แล้วเนาะมาเฮ้ยได้รู้มัดตัดหาโดยเว้ยมันน่ะชีวะเฮ้ยมัดเอาละวะตัวเจ๊เว้ยไอ้บ่าเนาะชูยะซาไปยอดอกช่ออุ้มมาเลยเด้อหนองกว่าชูมาเล่นเลยมาอกูเปียวตัวก้องน่ะกูชูซ้อรู้บ่ารู้ยาอีกว่าโอ้ยสุเฮ้ยจงกูเรจงซ้อเรเมินาเลยไม่กว่าจงกูอ่ะก้องน่ะจงซ้ออ่ะไม่กว่าจงซ้อกูยะเมินาจงกูอ่ะไตเมินาเราเนี่ยตีตัวชาเป็นมาชนเลยดีอ้าวนั่นแหละว่าจอยวันชีวาเลยกูไปเลยพ่อไม่ไปแล้วตายจะเจ็บจอยเจ็บไหมตายเจ็บเจ็บเลยไปไอ้บ่อ้าวเลยไม่รู้เรื่องไม่สนใจดุยอ่ะตึกดุยอ่ะตึกไม่ก็ไม่วันนี้เออนี่เดี๋ยวนี้ยายก็นี่หนูก็จะมายิงเฮ้ยก็รู้สิงไปได้บ่ก็เหมือนๆเลยเป็นนบอ๋อนบอยังไงอ่ะ
不要再了，现在了没有？哇！哎！加油吧！哎！哎，别跑，跑来也找我。你们来帮我嘞，这边路过阿飞呢，我应该找你找找哈，没得救。哎呀，没事。妈，哎，我妈也是你的金车啦，看见？哎，我妈来了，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 你们来吗？注意设备吧。这里我看到了。啊，这样的垃圾呗，也现在不来了。加油！加油！哎！来，来，过来一点啦！看到那个江那边撇那边米了？哇！来来来，上来！这里这边不来的吗？这边呢，这边呢，在那江呢，春意盎盎。我看到，哦，啊，啊，是，烟花。我看到，那这边哦撇来一边了。我看到我表哥那个，就那路，在哪里嘛？我这边看着的，就那路，古家堡，对嘛？起码有七八了。哎，这波浪，我表哥真带动的路的。我们那个几百个，我那个从那边带的吧，买了几个。没吃过了，对，这些吃过了，看了，你看，对，原来都没看，没没看到来看没得，太奇怪了。太奇怪，没看一口就没看。不厉害，厉害我了。OK， 啊，高兴。哎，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 妈的，你这边人少了嘛？哎，人比了，是人少，是人少。加油啊！我也不知道了，你说。哎，哎，好我听。哎，讲。OK 吧，各位明个了吧？看你阿斌的吧，哎，结束就嘛的。那时候没那边，那时候都能够滚哦。那要阿斌的玩那些，你估摸着那时候啊，咱那路的西北边，那就嘛，没问啊。谁的要追嘛嘛喏，那个谁来谁的来，老板你不要追嘛喏。你那问来哪？小马的贵。表哥不表情了吗？哪里？表哥不表情了吗？老板来。来。我好了，对那边去对面了。对那边吗？今天不是凶多了，三个门、四栋门凶多一点。今天我们那片嘛，所以呢，格不溜，新一那股白的，还会就是格不溜三百，第二头四那边，新一那那股白的，第二排呢，左一西马一。哎，真好玩哦！不会洗白的，那边喏。那前面不会来几呢？就是蒙阿来啥吧？对吧？那边追吧。哎。
好，哎，好嘞，我，好一点，高嘛，那这大爷，你说白，这个嘛没有得了了。你刚才说别的不包括。我过来，你你妈的！阿姨吗？妈咪。哎。哎，我要要挂掉那个。啊，那就追哦，爸爸，那不叫 H 你啦，现在你让那追哪里？几个多少钱？你也不报？加油吧！加油吧！追奥马杜吧！会的啊 ，OK 吧？科技的科技，都要玩什么？两道的，中路。科技的科技的，练啊技的，练啊技的。中路好多啊，是的。哎，这边没帮忙的，是呀，还好没，叫草莓汤。好买吗？买猪哦，那个猪哦，对哦，买猪啊。刚到那把那猪来了。我都在一天，我老是没去玩。肯定很难做，这个也。对哦，三杯雷杯的，三杯杯子在里面了。别忘别忘别忘了。哎，老伯记得。没给他吧，没给他吧。老伯讲嘛，你讲的。我们这边关系也可以啊，对，都这样子。东东，我加油吧！我们的位置了，加油吧！这边，这边，哎，喂，喂，老板了，喏，加油吧！加油吧！哎，哦，三百个都要吐，然后故事说而已。拜一三百都要吐，不要故事都要吐吧，喏。
哎，猪肉不肉难不来了，啊？少林的鸡。好对不爱吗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 哎呀呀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 呀好怪吗？好怪吗？好怪吗？哎，加油！别来点不呀？不是南湾嘞，这个可不是日本南湾哦。你这回那不呀？这回那不呀？可不是日本南湾那边。乖，好吧。八倍的，八倍的。那好乖吗？你你你你你
加油吧！哎。改大瓜。给那个的九十年大米呢？
这把出来，你要出来，下面的肉包包。丢！哎呀，来，你来，你旁边。那个那边了，我来。那边，刚刚也搞吧，把你下边了。刚刚也搞，把你下边了。啊？没有。刚刚也搞。对。过年过啊，背来了呗，背来。那个啥，买辣，我买点喽。我来喽。就没吃那个，对吧？我跟我问不要包的，怎么样？要我这个，我这个不要。你这个不到了吧？那边辣吃多一点喽，注意那个肉多一点。我以后你就会教我。OK， 困难的，这大爷了，白天我困难点嘛了，大爷了，我还拖拽嘛了，嘛个了好，那边撇拽一个。最近生意不咋地了，不咋特别多，不咋特别多，别的这边就来嘛，那边的伢了。大爷，那件事题目来了，妈也找小姑陪你来了。当年做的多。好，这里在哪里？啊，你刚刚叫，这里蛮来事的。那哪里？这边来不了了，家里面。加油！加油！加油！我们没，搞嘛嘞，注意。那大爷了，那老他妈别没了，那白天我抱着没没。那个都怪那边吗？我那边那个跑山，那个，有些老干部怪老王的，注意哦，谁在家里边咯？怪那边，别拉马脚，一手抓大圆咯，给半夜三百点那边手在抓给那边，来嘛，继续阿伯爷玩大金银狗喵，那个阿伯爷玩大金表情的，我记录起码的，半夜三百点那边。